안녕하세요. 거위사과 농장입니다. 어제 사과 냉장고를 청소하고 오늘은 바닥을 깔끔하게 까려고 합니다. 깨끗한 바닥을 조립할 생각에 벌써부터 기쁘네요. 오늘은 힘을 내서 일을 해야 하니 전투복을 입고 작업을 시작하겠습니다. 사과 냉장고를 청소할 때마다 해왔던 일이라 생각보다 순조롭고 빠르게 바닥 작업을 마쳤습니다. 예! 이렇게 깨끗한 창고를 보니 제 마음도 깨끗해졌어요. 네이버에 거위사과 농장을 검색해주세요. 거위사과 농장의 쇼핑몰이 나옵니다. 끝까지 시청해주시고 구독, 좋아요 눌러주셔서 정말 감사합니다.